เสียดาย ว่าสิควักก็ควักนำบ่ทันทุกคนเอ้ย มันหยังมุ่นละเอียดเลยนะ มะกอกเหลื่อมทุกคน เอาอีกแล้ว เอาอีกแล้วทุกคนเอ้ย ครั้งที่สองก็ตื่นไปอีกแล้ว เมื่อกี้นี่หมูทอกใหญ่อะทุกคน ระดับบัก 100 ปลายโล โอ้โห เมื่อกี้มันกินบักแต้ทุกคน นี่ นี่ ทักทายสบายดีตอนดึกทุกคน หลังจากที่ว่าเฮาเอาเนื้อบักลังน้ำขึ้นฮ้านลุมควนแล้วกะ นายพรานเองกะสิออกเลาะไต่ตาเนาะ พู้นแหละสิข้ามพังกระตินไปเบื้องนั้นเนาะ เลาะขึ้นไปตามจ่ายพลัง สิไปลัดทีมงานเฮาอยู่จ่ายพลัง เพราะว่ามื้ออื่นนี่เป็นมื้อที่ว่าทีมงานเฮานี่สิย้ายเครื่องย้ายของลงไปอยู่ลำเซนวนนะทุกคน จุดประสงค์หลักๆ กะมื้ออื่นนี่ก็คือสิลงไปลำเซนวนไปเฮ็ดเฮือหั้นแหละทุกคน ส่วนว่านายพรานเองนี่กะสิเลาะไต่ตาจนแจ้งแล้วกะสิถ่าทีมงานอยู่พู้นเนาะ ข้ามไปผากระตินเบื้องนั้นก็ค่อยเลาะไป มื้อนี้นายพรานเองกะออกไปคนเดียวนะ ค่อยย่างไปเนาะ มีแต่ว่าถ้าฮับเบิ่งฮับชมว่าเฮาสิพบพ้ออิหยังเนาะ หรือสิมีเหตุการณ์อิหยังเกิดขึ้นกะไปเบิ่งนำกันทุกคน แล้วทุกคนเอ้ย ตื่นไปแล้วหนึ่งนี่ หมูซุ่มนะทุกคน มันกินมะกอกเหลื่อมเนาะ มันได้กินก่อนทุกคนเอ้ย นายพรานเข้ามาหั้นระยะประชิดเลยได้ น่าเสียดายอีหลี ว่าสิควักก็ควักนำบ่ทันทุกคนเอ้ย เห็นอยู่ไกลนะ มื้อหนึ่งมันบังไม้แน่ มันได้กินทุกคน เฮามาคนเดียวเฮาก็ส่ำว่ามาไล่มันไปทุกคน เพราะว่าบ่มีคนลัดซอยนะ บางทีนี่มันกินนี่ แตกไปเบิดเลยทุกคน นี่ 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 มันหยังมุ่นละเอียดเลยนะ มะกอกเหลื่อมทุกคน มะกอกเหลื่อมแห้ง หยังมุ่นไปเบิดเลย พลาดจนได้ทุกคนเลย ไป สิเลาะไปต่ออีกนะ ซ้ำมันแจ้ง แนวมาคนเดียวเนาะ นายเด้ ว่าสิเอิ้นเอาพรานต้อม แต่ว่าพรานต้อมเพิ่นก็อยากลุยเดียวคือกัน เอ้า เลาะไปเบิ่งอีกทุกคน ถือว่าพ้ออีกเนาะ ไป ในบริเวณคุกนี่ก็เต็มไปด้วยกกกอกเหลื่อมนะทุกคน พี้ นี่ มีแต่กกกอกเหลื่อมแถวนี้ จังหวะหมูมันมาซุ่มแถวนี้นะ มันมากินมะกอกเหลื่อม พุ้น นายพรานเข้ามาแต่บ่อนไกลๆ พุ้นเนาะ ได้ยิน ปลดเครื่องปลดของปะไว้ทางพุ้น กินเดินหน้าไปเลยนะ พุ้น ไปหยุดกินอยู่ต้นแคมดอนพุ้น เข้าไปใกล้ๆ เพราะว่าตื่นไปก่อน โอ้ย ยังวะ น่าเสียดายอีหลีทุกคน ใสอีกแล้วเนาะ บาดนี้บ่อนปาเครื่อง บาดนี้ ซบนอนข่อยซ้ำ มาแต่บูป่าทุกคนเอ้ย หาซบนอนบ่เห็นแล้วบาดนี้ ปาไว้ จะปาไว้บ่อนใด บางหนึ่งนี่ เข้าหมู โอ้ พี่ ไป บัดนี้ ลุยต่อเฮา มื้อนี้จักสิไปหมบอยู่ไสแหละเนาะ อยากบ่อยากก็บ่ได้กลับทับแล้วมื้อนี้ เพราะว่ามาไกลแหละ พู้นแหละ สิท่าทีมงานอยู่พู้นแหละ จุดนัดพบพู้นแหละทุกคนเอ้ย เอาอีกแล้ว เอาอีกแล้ว ทุกคนเอ้ย ครั้งที่สองก็ตื่นไปอีกแล้ว โอ้ย ตายแล้วแนวนี้ทุกคนเอ้ย เข้าตัวใดก็มีแต่ตื่นไป เมื่อกี้นี่หมูทอกใหญ่นะทุกคน ระดับบัก 100 ปลายโล โอ้โห เมื่อกี้นี่ โอ้ มันกินบักแต้ทุกคน นี่ โอ้ พี่ นี่ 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 น้ำลายยังเปียกๆ อยู่ทุกคน โอ้ย นี่ นี่คือในมันนี่ ฮะ นี่ นายอีหลีทุกคนเอ้ย พี่ มันกินบักแต้ กินบักแต้น้ำทุกคน นี่ เบิ่งตี้ฮอยมันนี่พี่ ป๊าดโธ่ หลังจากเฮามาก็บ่ได้ไกลได๋ทุกคนเอ้ย อยู่คนละโซนด้าน พ้ออีกแล้ว หลังจากที่ว่ามันกินมะกอกเหลื่อมหั่นแหละเนาะ มาโซนนี้ก็โคะบักแต้ทุกคน เข้ามาก็คือเก่าทุกคนเอ้ย ตื่นไปคือเก่า ไป เดินต่อทุกคน เดินจนกว่าสิแจ้งพู้นแหละมื้อนี้ อัดกาแฟมาสองซองมื้อนี้ ตอนนี้ก็ใกล้สิแจ้งแล้วเด้ทุกคนเอ้ย นายพรานก็บ่ทันได้พักผ่อนนะ อัดกาแฟมาสองซองก่อนสิออกเดินทาง ไป เดินต่ออีก เอาอีกแล้วทุกคนเอ้ย โอ้ย ไปอีกแล้วนะ บ่ว่ายามกลางเว็นกลางคืนทุกคนเอ้ย เมื่อกี้นี่หมูซุ่ม เมื่อกี้นี่มันกินบักแต้ กินอยู่แคมด่าน นายพรานปีนขึ้นโน่นด่านมา เข้ามาหม่อๆ แล้วก็ได้กินคือเก่าอีก โอ้ย บ่จักหลายทุกคนเอ้ย นายอีหลี ยามกลางเว็นแท้ๆ นะ ยังเอาบ่ได้อีก มื้อนี้เป็นมื้ออิหยังเด้ทุกคนเอ้ย โอ้ย เมื่อยเด้ ตอนนี้ก็เสร็จสวยเลย แต่ว่านายพรานก็ยังคาตลาดหมู ยังบ่ทันได้ไปจุดนัดพบของอันทีมงานอยู่เนาะ บ่จักหลายว่า เอ้า สิค่อยลงไปพู้นแหละ เพราะว่านายพรานปะเครื่องไว้พู้น ถอดโซ่งถอดอัน ศพนอนไว้พู้นอยู่เดิ่นหินบองพู้น ปะไว้ไกลบ่ไกล นำขึ้นมาก็ไกลทุกคนเอ้ย เป็นกิโลเลย สิลบลงไปเอาเครื่องก่อนทุกคน แล้วก็สิขึ้นไปหาจุดนัดพบบัดนี้ ไป ฟานกินดอกแคทุกคน อ้าโต คือสิเข้าคู่มื้อนี่ทุกคนเอ้ย แป้นไปเบิดนะนี่ เบิ่งตินี่ ฮอยใหม่ๆ หนึ่งนี่ เข้าวังเช้านี่ได้ มีฮอยน้อยฮอยใหญ่ทุกคน โอ้ แสดงว่ามันมีหลายโตได้ขอบเขตนี่ทุกคนเอ้ย เฮ้ย คือสิเข้าคู่มื้อนี่ นี่ เบิ่งตินี่ แม่นเบิดนี่ฮอยมัน นี่ ป๊า แตกเบิดนี่ มีแต่ฮอยฟานทุกคน เออ แทบสิบ่มีดอกมันโลนนะ มันกินเบิด โลนมาตัวใดกะฟานมันเอาไปกินเบิดทุกคนเอ้ย เฮ้ย เฮ้ย นี่ ฮอยเก่าฮอยใหม่มีเบิดเลย นี่ ต้นบักใหญ่มันได้ ต้นดอกแคตัวนี้ก็ได้ ถ้าว่ามีโอกาสก็สิให้ทีมงานเฮามานั่งทุกคน มานั่งพกยามเช้ายามแลงนี่ บางทีได้ทุกคนเอ้ย มีลุ้น เพราะว่ามันเข้าดีขนาดต้นดอกแคตัวนี้ ไปบัดนี้ งูคืน เมือหาจุดนัดหมายพู้นแหละ ตอนนี้ก็สวยแล้วทุกคนเอ้ย ไป ขอย่างเมือ มื้อนี้สัตว์ก็ออกดีแน่ทุกคนเอ้ย เพราะแต่ตอนออกมาพู้น จนฮอดตอนสิกลับนะ มีแต่หมูกับฟาน มื้อหนึ่งนี่ก็ฟานตื่นไป นายพรานก็ถ่ายนำบ่ทันเนาะ เพราะว่าวังเช้านี่มันก็ฝนตกเด้ทุกคนเอ้ย ยิบยับยิบยับเนาะ เกือบว่าแข้งเปียกและแฮงเติบมื้อหนึ่งนี่ เฉพาะดอกนอน อัน สัตว์มันออก ที่จริงฝนสิตกนี่ดอกเนาะ วาสนาทุกคนเอ้ย พอได้แต่พอนี่แหละ ไป ขอย่างเมือบัดนี้ ลบมาเครื่อง เพราะว่านายพรานถอดส่ง ถอดเครื่องไว้อยู่พระลานหินนี่ ก็นำหมูขึ้นไปเลยเนาะ โอ้ นำไปบักไกลๆ มันทุกคนเอ้ย จับวิดจับวาง น่าเสียดายอีหลี อ้าย นี่ นายพรานได้ยินเสียงมันโคบักเตะอยู่นี่แหละ มันก็เสียงขึ้นไปเลย เสียงขึ้นพู้น ไปทันอยู่อันจ่ายด่านพู้น ถ้าว่าสิลัดหน้ามันก็ได้อยู่ทุกคนเอ้ย แต่ว่ามันล้ม ถ้าว่าบ่ล้มก็สิลัดได้อยู่ดอกทุกคน ก็เลยนำหลังมันกับ เพื่อสิทันมันพู้นจนมาฮอดด่าน พอดีฮอดด่านก็ล้มตีด่านอีก มันก็ได้กินไป เฮ้ย ส่งก็ถอดปะไว้นี่ ทีมงานเฮานี่ฮอดไสเด้ เบิ่ง เช็คหาทีมงานก่อน Power on. One. ฮอดไสเด้ทีมงานนี่ เอิ้นทับ เอิ้นทับ มิดจีรี เอิ้นทับ เอิ้นทับ เคลื่อนแล้วบ่ทับหั่น สัญญาณบ่ถึงทุกคน เพิ่นตอบมาอยู่แต่ว่าเฮาบ่ได้ยินนะ บ่ฮู้ว่าสิมาฮอดไส ได้ยินบ่ ได้ยินบ่ ตอบแหน่ เคลื่อนออกมาฮอดไสแล้ว ฮอดไสแล้ว สัญญาณบ่ถึงทุกคนเอ้ย เพราะว่านายพรานออกมานี่ก็ไกลเติบแล้ว พู้นแหละ สิขึ้นไปถ่าอยู่จุดนัดพบพู้นแหละเนาะ บางทีอันทีมงานเฮาก็มาฮอด เพราะว่าตอนนี้มันก็สวยแล้ว ขึ้นไปเบิ่ง นี่ทีมงานเฮาก็มาฮอดแล้ว จะได้คืนนี่ สถานการณ์นายพราน อุ้ย พ้อหมูจน 3 โมง พ้อหมูเทื่อเดียว ย่างจนขาลอย แนมเบิ่งตาผู้ใดก็เบิ่งตินี่ทุกคนเอ้ย อดอยู่อดนอนเนาะ ปานนั้นก็ยังบ่หมาน เอ้า ซ่ำนั้นมันก็สมนี่สมควรแล้วแหละ ลังหนามใหญ่ พู้นรถเพิ่นก็จอดไว้อยู่เทิงเนาะ ไป เฮาบัดนี้ ผลัดเปลี่ยนกัน สมควรเลยเด้อ เอ้ย โอ้ ข้าวสารมื้อนี่ โอ้ แน่นนั่นแหละ แต่แม่นลำบากทุกคนเอ้ย ขึ้นกะหาบ ลงกะหาบ คันว่าลงเซนี่ โอ้ ไป ไป หมานบ่ หมานบ่ โอ้ หมานเต็มถังนี่ มีแต่ข้าวสาร โอ้ บ่ได้เทผ้าเนาะ พันเนาะ มาเวลาเฮาย่างเนี่ย มาบ่ ฮะ ฮอดแล้วบาดนี้ โอ้ย เอ็ดบ่ยัง บาดนี้ห่อเลือดไปเบิดแล้ว เอ้ย โอ้ ข้าวเพลก็บ่ทันได้กิน ข้าวเช้าก็บ่ได้กิน แต่แม่นทีมงานเฮ็ดคักยังวะ ว่าสิมาแต่เช้าก็จนบ่ายเลย ฮะ หากินข้าวกินน้ำก่อนบาดนี้ ฮะ กินของเก่านี่แหละทุกคนเอ้ย ปิ้งบักลังหนามนี่แหละกิน ไปไต่ตาก็บ่หมาน เฮ้ย บาดสิมาอีหลี บาดข้อยสิเอา บาดบ่เห็น ไผแน่สิกินนี่ สิปิ้งเผื่อ ผมปิ้งเบิด ต้มบ่ ต้มสมเนาะ เฮ้ย สิต้มหรือสิปิ้งเฮ้ย นี่บ่บักขาม นี่ นี่ ต้มเนาะ ก็ได้สดนะ เที่ยงเขาก็บ่หาบ่ ต้ม ต้ม แต่ต้มมันแซ่บเลย ซีนมันเลยนะ หาได้ เขาก็หาของเขา แล้วเราเห็นแล้วบ่าวเฮียง แล้วจะเอามาแล้วเรา เฮ็ดจั่งใดกินนี่ ทีแรกว่าสิปิ้ง แต่ว่าทีมงานเพิ่นอยากต้มซดน้ำก็จัดให้เพิ่น อ๋อ แม่น โอ้ มันขอบละพันก็ด้อนปึ้งด้อนปึ้งนี่ มันหาวเนาะ อ่ะ สุกอยู่ไหน ในผ่านกิโลนี่ เอาบ่ขนมเบนเน็ต เอาไหม เอาบ่พันใหญ่ ขนมเบนเน็ต ล้างหน้าล้างดากได้เบิด รสชาติมันออกมาใหม่ โอ้โห ตัวสิบอกนอนแล้วนะฮะ โอ้ แล้วแป้ง โอ้ เอากระดินบ่พญาจ่อยนี่ แล้วจะไผมาดังออกใหม่ วันละนอน วันละนอนว่านะ แม่งกดแซ่บนี่นะ มันก็เลยงับ แต่สีเลยห่วยน้องพ่อใหญ่ นุ่ม ไปอาบน้ำเลยได้เนาะ ใช่ อยากบ่ไล่ บักไล่ก็นั่งเผาเลยอยู่ แล้วให้คนนอน อ้าว กูกินก่อน บักไล่สองตัว มาดังละลายเลยกินเป็นไก่ไหม มั่งบ่ เอาตะมองหน่อยไปก่อนเนาะ ผักกะแยงนี่บ่ใส่บ่ มันแม่นแนวได้เนาะ มีบ่ใบกูด เห็นบ่ลาเป็นพ่อครัวมื้อนี้ บ้านใหญ่นี่ บ่เคยเห็นกินจักเทื่อ โอ้ นั่งเพิ่นว่ะ บ่เห็นเขาเทียบ นี่ผักเสี้ยน นี่ เออ ใบมะกรูด เอาบ่สมเป็น เด้ บักขามได้เด้อ ใส่บ่หลาย เอาไปใส่หลายมื้อ เขาไปหาหมู่เพิ่นมื้อเช้านี่ หมู่เพิ่นก็ความหวังหมู่เพิ่นก็หลายอย่างอยู่ เขาเบิ่งแนมเบิ่ง ดังไฟใส่แน่นี่ มันก็บ่คึดอี้ พร้อมแล้วบ่บัดนี้ มื้อแรกนาฬิกามันสิขาวเนาะนั่นเด้ ป๊าดโตเนาะ หอมข่า จักก็ห้อยเลยบาดนี้ แน่นอนเลย แจ่วจุ แม่นเสียงมัน เขาบ่ได้ย่าน เอาบ่แม่นเสียงสัตว์ใหญ่ดอก เขาสิจอบเบิ่งก่อน เป็นหยังกะ น่ะ เห็นบ่ บ่มีไผบ่มีผิด เพิ่นบ่อยากให้ปูได้ห่า บางคนมันแปดละวะ ก็คือออก บางคนสินอน ไปคักเลยเหรอ มา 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 ปรุงมา พร้อมชกเลยได้นี่ ว่าแล้ว เขาบ่หิวข้าวนี่ มา มา นี่ ไป บักพริกปลาเส้น นั่งก่อนหมู่เลย ดังปรีเต็ม หาหัว เดี๋ยว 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 แบ่งก่อน นี่ก็มองคุยบ่ได้ มา มาทุกคนกินข้าวบาดนี้ โอ้ย ข้าวเช้าครับ บ่ทันได้กินนี่ จนสั่นแล้วนี่ อยากแก้ไอ เผื่อลงห้วย คนมีแฮงหลายเติมดอก เปลี่ยนกัน มื้อหนึ่งเนาะ เพื่อขึ้นสี่คนได้บ่ ขึ้นเป็น แปด เพื่อหาไปเบิดนี่ก็ยังบ่ สี่ 10 ถือไปเบิดนี่ก็ยังได้ บ่ต้องก็ถือสองกระบอก บอกหนึ่ง ฟังแต่ว่าเฮือโดยสารหยังวะ ต้องก็ถือปืนแก๊ป บ่ต้องก็นั่งก้มบังแฮนสองคนบ่ต้อง คือลงไปเฮ็ดจังกว่าพอดีนะ ฮะ โนวาย กินข้าวแล้วกะโกยข้าวอู้บาดนี้ พักผ่อนเอาแฮงทุกคนเอ้ย คลิปวิดีโอนี้กะบ่มีหยังหลายเนาะ มีแต่ว่านายพรานก็สิปิดไว้ส่ำนี้เนาะ ไว้พ้อกันใหม่คลิปหน้าเนาะ